สบายดีจ้า สบายดีพี่น้อง สบายดีสุขุทุกคนนะคะ สวัสดีตอนบ่าย 3 พี่น้อง หาหดต้นไม้จักหน่อยก่อน สะออนบักหุ่งมันดกนี่เนาะพี่น้องเนาะ สะออนบักหุ่งมันดก กะหดต้นไม้จักมุมหนึ่งกับเปิดน้ำให้ไอ้ปลาปรับอุณหภูมิก่อนพี่น้อง แห้งๆ น้ำก็ได้ เปิดน้ำให้ปลาปรับอุณหภูมิก่อน แล้วเฮากะสิเดินทางอีกนะคะ ไปวันเกิดเจ๊สีนะพี่น้องจ๋า ถึงจะอยู่ไกลหมู่แต่กะเป็นคนเที่ยวไปหาหมู่ พนังอยู่ผู้เดียวเด้ เฮากะสะดวก หมู่สิมาหาเฮาเป็นหลายคน บ่ค่อยสะดวกคันเด้ ให้เฮาไปเป็นฝ่ายไปดีกว่า น้ำมันฮ้อนพี่น้อง นี่เฮามีระบบน้ำตกนี่ก็ดีคือกัน ได้ยินเสียงน้ำตกบ่พี่น้อง ไหลโจกๆ แต่ว่ารอให้น้ำมันขึ้นมาสูงก่อน แต่กะเปิดแหน่บ่เป็นหยังดอก เปิดหน่อยๆ ให้ปลามันตื่นน้ำ ให้มันได้เล่นน้ำเย็น น้ำอยู่หน้าน้ำน่ะมันฮ้อน อยู่พื้นพู้นจั่งเย็น บัดนี้เฮาเปิดปั๊มน้ำนี่มันก็ดีอย่างหนึ่ง มันให้น้ำหมุนเวียน มันก็สิเป็นน้ำเย็น แล้วดูดจากน้ำพื้นมาใส่น้ำเทิง มันก็เป็นน้ำหมุนเวียน ให้ปลาตื่นตูม ให้ปลาวางไข่พร้อมพี่น้อง เห็นบ่ น้ำตกเฮา ฟังเสียงเอา นี่ ก่อนสิไปขายปลาก่อนพี่น้องจ้า ไปส่งปลาก่อน เพิ่นซื้อปลาเลย นี่ ไปส่งปลาก่อนเด้อ ในน้ำตก บรรยากาศบ้านสวน กล้องเขาก็เปิดสัญญาณเตือนตลอด เพราะว่านางสิคอยเบิ่งกล้องทางโทรศัพท์ มีหยังผ่านมามันก็สิเว้า มันก็สิแจ้งเตือนเขาทางโทรศัพท์ ติดติดติด สามตัวหรือสองอีน้อย เออ รถซิ่งมาติดนี่ ติดอยู่ปี เดี๋ยวเราจะไปส่งปลานะคะ ว่าแต่โพสต์ขายก็ขายง่าย แต่ว่าคันพวกเอื้อยพวกอ้ายโพสต์มันบ่ค่อยมีคนซื้อเห็นเด้ พอลาโพสต์แล้ว ว่าสิขายหยัง ว่าแต่บอกหน่อไม้ โพสต์ปุ๊บเนี่ยบ่อึดแต่คนซื้อญาติกัน พี่น้องเอ้ย บ่พอซื้อ พอสิได้เป็นแม่ค้าได้บ่ค่อย ต่อไปเขาสิเป็นแม่ค้าจ้ะ ได้ปลาไหลสี่ตัวนี่ เออ เขาเอาสองตัว โลละ 150 เอาใส่ สองตัว เอาตัวใหญ่น่ะ ได้อยู่ดอก 4 โลกว่า ฮอด เผลอๆ ห้า ฮอดห้า ผู้บ่จัก มัดดีๆ ใส่เข้าไป โอ้ย ยางก็ได้ มัดมันติดสิ่ง ติดแน่นๆ ติดบ่แน่น มันตาชั่งมันบ่เต็มนะ เออ ใส่ถุงแน่นๆ ติดบ่แน่นน่ะ ตาชั่งมันบ่เต็ม 3 โล 8 575 บาท ได้ 3 โล 8 จ้า ได้ 575 บาทนะจ๊ะ โอเค โอเค ถุงมันสิฮอดปานนับหูจิปานนั้นเนาะ เอาถุงใหม่มาใส่ด้วยนะ ตัวนี้จักโล ตัวนี้ 0.9 146 บาท ถุงใหม่มาใส่ มันสิบ่ฮอดปานนับหู สิไปส่งเขาดิ เรานำละ จะไปส่งบ้านเราหมกหูดนะคะ ส่งให้คุณแม่ เคยส่งอะไร นางฮู้จักคนหลาย เวลาโพสต์จะมาอึดแต่คนอยากเสีย สอนกันไปได้แหละ เท่าไหร่ก็เมื่อกี้นะ 570 เด้เนาะ 575 บาท นี่ ปลา 170 หลังจากส่งปลา หลังจากเคลียร์เวียกเขาแล้วแล้วพี่น้อง ก็สิไปวันเกิดเจสีครับ พ้อกันอยู่บ้านเจสี กล้องวงจรนางนาสิให้มันแจ้งเตือนตลอด พ้อกันอยู่บ้านเจสีนะจ๊ะพี่น้องจ๋า บรรยากาศ มื้ออื่นจักสิอยู่เฮือน มื้ออื่น ให้เขาเจ้ามาขุดคลองให้แต่เช้า เพิ่นสิขุดคลอง ขุด โอ้ย งามต้นลำซำนี่ เนี่ย ต้นไม้มันได้กินน้ำฝน มันได้กินฝุ่นกินผุย มันก็งาม แล้วสิขุดคลองใส่ไก่อยู่นี่แหละ ขุดคลองใส่ไก่อยู่นี่ เดี๋ยวสิขุดคลองใส่ไก่อยู่แบบนี้ นี่มันโล่ง คลองใส่ไก่ปุ๊บ อันนี้เราก็สิปลูกดอกกระเจียว ดอกกระเจียวมาปลูก พ้อกันบ้านเจ๊สีจ้ะพี่น้อง พ้อกันบ้านอำมาลา บ้านอำมาลาก่อนต้องไปสู่อำมาลาจะไปหาเจ๊สี บรรยากาศยามแลงที่บ้านอำมาลานะคะ บรรยากาศยามแลงๆ ก็สิเมือเฮือนแล้วแหละ มาสู่นางไปวันเกิดเจ๊สีพี่น้องเอ้ย เจ๊สีก็จักดีจักไข้ขึ้น บ่ได้ไปเยี่ยมเพิ่นเลย บ่รู้ว่าอาการเป็นยังไง เราไปเฮ็ดงานอยู่เฮือนหมอหลวงก่อน มาแล้วเพิ่นว่า ของเก่า ของใหม่บ่ได้มาฮอดซ้ำ ของเก่าตายก่อนซ้ำ แบตมันเบิด แต่งตัวสวยไปไหนคะ นี่ใส่กระโปรงบ่ กระโปรงแบบนี้เลยเป็นตาแพงกว่าใส่กระโปรงยีนส์อีก แต่ว่าบ่เห็นขาลื่น นางน่ะอ้วน บัดพอลาน่ะบ่อ้วน ผู้อยากอ้วนน่ะบ่อ้วน จ่อยลงบ่ฟ้าว กำลังแต่งสวยนะคะ แล้วเราก็จะซิ่งมอเตอร์ไซค์ไปจ้ะ สู่ค ำ สู่คำบ่ โอเค เข้าบ้านได้เลยเหรอ กำลังแต่งสวย หัวหยุ่งหัวยองมากับพี่น้องบ่ ขี่รถจักรมาใส่ไอ้อีโม่งมา มันก็เลยหัวหยุ่งหัวยอง มันไกลเติบ ก็ต้องใส่อีโม่งนะพี่น้อง แต่งตัวก่อน เดี๋ยวไม่สวยวันเกิดเพื่อน เศร้าเลยปะเนาะ สไนด์จะหายไปไส อ้าว สไนด์บอกรถบ่มี รถขโมยแล้ว เครื่องหนัง ฮะ รถขโมยสไนด์ ก่อนสิได้ใส่แป้งเบอร์ขาวนะพี่น้อง มันแบบว่า ไอ้ลาวดอกก็มักใส่แป้งเบอร์ 1 หาเบอร์ 2 ยากยาก นางใส่สีนี้ ไปฮอบทีบก็เจอแต่เบอร์ 1 ก็เลยใส่ซะจ้ะ ลอยก็ส่างมัน แต่งหน้านิดนึงตอนนี้ ไม่ต้องแต่งเยอะ แต่งเยอะก็ไม่สวย พี่อ้ายได้ปลาแล้วก็อย่าไปไหลมองพี่น้อง ตีปลาปากปลาสะอีมันขึ้นเนาะ ปีนี้แบบว่าบ่มีปลา ปลาอีกหาก็ได้ไปแหละ เก่าไปหากับน้อง โอ้ย ม่วนเพียงนี่ ปลาประมาณมื้อละ 40-50 โลก็ได้ ว่าสิบ่แต่ง สีขาวเหรอ ว่าสิบ่แต่ง เออ ก็แต่งไปสวยๆนี่แหละเฮ้ย เฮาก็ต้องสดใส พี่อ้ายว่าถ่ายคลิปทุกคลิปนะ ขอให้แต่งหน้าทำไมไม่เสร็จ แต่งหน้าจะได้สวย ดูแล้วมันสบายตา ก็แม่นความเข้าใจ เวลาเบิ่ง เฮาไปเบิ่งคลิปเฮาเองตอนนั้น ตอนเฮาบ่ทาแป้งแต่งหน้านะเฮ้ย เป็นซีดๆดำๆ มันเป็นตาเบิ่งไหม เพราะทาแป้งแต่งหน้าผัดเป็นใสๆ เป็นคือแบบเป็นมุกเป็นตาเบิ่งหั้นนะ ก็แม่นความเพิ่นอยู่เด้ แต่งหน้าถ่ายคลิปจะได้ดูดี น่าดู ก็แม่นอยู่เด้ ความดูดีต้องมาก่อน คืนเฮาก็แปลงร่างไปแล้วรอบหนึ่ง แต่งเบาๆ แต่บ่ได้แต่งหลาย แต่งเบาๆ โอเคครับพี่น้องครับ สิฝากบรรยากาศไว้ส่ำนี้ครับ พ้อกันงานวันเกิดเจนซีจ้า สองสาวซิ่งมอเตอร์ไซค์ไปสู่หมู่จ้า บ๊ายบาย